ไป 2 ชั่วโมง หยัง อกหักบ่ เจ้าไห้หยัง ไผทำลายจิตใจเจ้า เขาถามเบิ่ง อยากเอาเลย โอ้ เบิ่ง จะเป็นหยัง เจ้าคือไห้ ความฮักเขาตา แม่นบ่ ช่วงนี้มันอินเลิฟแฮง แม่นบ่ แม่น ตา ฮะ มันจะเจ็บตา ความฮักเขาตาบ่ นางน้อยเจ็บตาเนาะทุกคนเนาะ สบายดีเด้อ ทักทายสบายดีพี่น้อง เอฟซี สุขุสุคน มื้อนี้ ถ่ายใกล้ มันบ่ได้ใกล้ เลนส์วาย เบิ่งมื้อ เบิ่ง เจ็บตา จักแม่นหยังเฮ็ดเพิ่นเนาะ ซื้อยามาหยอดตาให้แล้วเมื่อกี้ จักยาหยังอันนี้ เด็ก มันเหมือนแบบนี้ เขาเหมือนเฉลี่ยนี่ เด็กโฮปบ่ เด็กโฮ แต่ว่าเป้าอันนั้นแบบ สบายดี ไปเด้อ สบายดีเด้อพี่น้อง ทักทายสบายดี เอฟซี เบิดสุขุสุคนเนาะ มื้อนี้พบกับมิสเตอร์คัลเลอร์ มิสเตอร์หน่อย แม่น มิส มิส สมอล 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 มิสสมอล มิสสมอลกับคัลเลอร์บ่ มื้อนี้พวกเฮาสองคน สามคนเนาะ พวกเฮาสองคนมีโอกาส ว่าสิไปนอนสองสามมื้อ มาเยี่ยม บ่ว่ามาสี่คนจะมาสองคนได้ใด ในช่องในจอยสิแนะนำเด้อ โอ้ย เนาะ มาร่วมยินดีในมื้องามยามดีก็ว่าได้เนาะ มื้อนี้มาร่วมยินดีทั้ง รับใบประกาศ ลูกสาวของพ่อวัดเนาะ เพิ่นรับใบประกาศ หรือว่ารับใบปริญญาบัตร หรือว่าก้าวสู่อิหยัง เอิ้นบัณฑิตใหม่เนาะ แม่น ก็เลยว่าถือโอกาสมาร่วมยินดี แล้วก็ถือโอกาสโชว์ฝีมือ มื้อนี้เพิ่นว่าเพิ่นอยากกินเลือดแปลงนะพ่อวัดเนาะ ทักทายสวัสดีพ่อวัด เอาสบายดีพี่น้อง สวัสดีครับแม่น้อยเด้อ จะได้ก็ฝากไป เพิ่นเฮ็ดยูทูบเหมือนกันเนาะทุกคนเนาะ ฝากช่องได้เด้อ ฝากไปกดซับสไครบ์ช่องเพิ่นเด้อ ชื่อช่องว่าอันน่ะแม่น้อย แฟมิลี่ แม่น้อยแฟมิลี่เนาะ เขียนเป็นภาษาไทยเนาะ แม่น้อยภาษาไทย แล้วก็แฟมิลี่ ทางหลังเป็นภาษาอังกฤษเด้อทุกคนเนาะ มื้อนี้ตอนมาส่งหัวนี่ ส่งพวันอีก เพิ่นบ่ยอมได้ ส่งแม่ส่ง เพิ่นฝากเลยครับ เพิ่นฝากเอง เพิ่นเอา เอาฝากเองอ่ะ เอาฝากเลย เราก็ฝากพวันทีเคสของภาษาไทย บ่ได้จบสูงแต่ว่า ฝากไปกดซับช่องเพิ่นนะทุกคนเด้อ อันนี้มื้อนี้เฮาสองคนสิครับ ข้าวคั่ว ข้าวคั่ว เป็นข้าวคั่วก็ว่าได้เนาะ เจ้าไปที่ซอสจะเฮ็ดกินเด้อมื้อนี้เด้อ เฮ็ดเป็นอยู่บ่ โอ้ย คนละเสียงเด้เนาะ หวานหยับเยิ้มกันแท้เด้ โอเค เดี๋ยวข้อยสิสอนเจ้าเฮ็ดเลือดแปลง ว่านางน้อยจ่มอยากกินเลือดแปลง แต่เขาเมือสวรรค์อยู่เนาะ แต่เขาเมือสวรรค์ก็อยากกินเลือดแปลงนั่นนี่ ถ้ากินอ้ายสิให้กินเอง พอดี ถ้ากินข้าวซุมื้อนี่ พอดีมามื้อนี้ก็ถือโอกาส มีโอกาสเลยเนาะ ไป พอดีเลย ไปครัว หลังครัว ไปพาไปนะ ฮะ เฮ้ย อันนี้แฟนเจ๊ขาวเด้อ โอ้ย ไปดิ สวัสดีแฟนเจ๊ขาวเด้อ ไป เจ้าของช่องบ่เบิ่งได้ เจ๊ขาวถือ เป็นคนถือกล้องต้องอันนั้นเนาะ ไป มาเบิ่งครูหักเข้าไปบ้านกัน ดินเพิ่นกว้างกันเนาะ คันเปรียบเทียบนะ กินหยังนอ สบายดี เป็นตาแซ่บแท้ เจ้า จักโลนี่ ปลาเป็ดใหญ่เนาะ จักโลนี่คือใหญ่ เอาไปได้ไหม สองโตเลยอะ สองโตเลย อันนี้ขี่มาหมด อู้ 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 คือเข้ากันดีนะ ฮู้จักขัดปอกขัดปีก ขนาดเจ้าของร้านปิ้งไก่ยังแบบว่าบ่จักขัดปอกขัดปีก จังขัดปีกคำศรีถนัดอยู่เด้ เออ มันจับล็อกแขนเอาเด้ ล็อกแขนนะบ่ ล็อกแขนตีเข่า น้ำเด้ ไม่หยังเด้ บ่ น้ำล้างนี่ ล้างนี่พอ ตัวโยมีบ่ นั่นมา เพิ่นกำลังสิแบบว่าจัดแจงเนาะทุกคนเนาะ ย้อนแสงบ่ ฮะ ได้บ่ ย้อนแสงกันนะ เฮ็ดได้บ่นี่ เออ เย็น ถ่ายไปเลย เดี๋ยวเดี๋ยวมา ก็เลยแจง มันหันหน้า เพิ่นมาทางนี้ แม่น มันหันหน้า มันเพิ่นหน้าดำอยู่เลย ดำบ่ เออ เบื้องคือเก่าเนี่ย คือเก่าเลย นี่เดี๋ยวมันกินจักซีเดี๋ยวเบิ่ง เดี๋ยวเบิ่ง เห็นบ่ หน้าเพิ่นหน้าเนาะ ได้แล้ว ได้สิบ่ ของเจ้าคือบ่หล่อเฮ้ย ฮะ ปกติเจ้าหล่อได้ ตัวจริงเจ้าหล่อได้ ตัวจริงเจ้าหล่อหล่อ หยองเลยนะ เขินเลยนี่ อย่าเขินนะ เฮ้ย เฮาเนื้อคู่กันเนี่ยก็เป็นเนื้อคู่กันอยู่ดีหั่นแหละ ล้างถ้วยแล้วมื้อนี้ โอ้ โอ้ย เอาอีกแล้วดีม เนาะ เออ บ่ได้เด้แบบนี้ ปานนั้นว่า ปานนั้นว่า บ่ ปานนั้นแบบเพิ่นว่ามันหยังก็ เขาเอิ้นหยังก็ สิเป็นคนดีแล้ว เสือซ่อนเล็บอีกแล้ว วันนี้ถือโอกาส สิเป็นคนดีนะวันนี้ คนดีแต่ซ้ำได้เครื่องมือเนาะ แต่ว่ามันเห็นแบบไกลหูไกลตา มันแบบอยากชั่วเข้ามาบาดเดียวเลยนะ เส้นน้ำปลา นัด นัด ขอถ้วยใหญ่กว่านี้ได้บ่ เอาเบิ่งสูตร เบิ่งสูตรนี่ครับ ที่นี่ วิธีที่เด็ดแกงเป็ด เขาบ่ได้ใส่เกลือแล้วใส่น้ำปลา มันจะใส่น้ำปลาเด้อเนาะ นั่นไงพี่ เอาถ้วยบ่น้อยไปบ่ เอาขั้นตอนทำอิฐนี่ ขั้นตอนทำอิฐเฮ็ดหยัง ปรุงหยังครับ ปลาจักบวงหาบ่ น้ำสะอาดเด้ น้ำสะอาดสะอาด อยู่ไสเนี่ยน้ำ เป็ดสองตัวครับ สิเอารวมกันเลยเนาะ เป็ดตุ๊กเลย ดีมก็เฮ็ดเป็นบ่ เป็น ก็เก่งเนาะเจ้านี่ ส่วนใหญ่ข้อยเป็นของผม ข้อยบ่ค่อยแบบว่า บ่ค่อยเฮ็ดนะ อ้ายหมู่เฮ็ด สิว่าขี้คร้านก็บ่ได้เนาะ เอาจังได๋โครงการร้านปิ้งไก่เฮานี่ ฮอดไสเลย ยังอันนั้นอยู่ในขั้นตอน น้ำปลาให้ในเบิดหรือบ่ หึ ในขั้นตอน ยังขั้นตอนปรึกษาบ่ หรือว่าจังได๋ ปรึกษาอยู่เนาะ แม่น อุ้ย ทะมัดทะแมงขึ้นนะ แซ่บๆ มื้อนี้พี่น้อง จักบวงเลย บอกเลยสิ จักบวงสูตร คำศรี สูตรนี่จักบวงจังใดจังใด ก็เบิ่งขนาดเป็ดดิ ตัวใหญ่เนี่ยเขาสิเอาห้าเจ็ด ตัวน้อยเขาสิเอาสองสี่ แปล แปลเลยไหม แปลว่าจังใด 5724 ห้าเจ็ดก็คือน้ำปลาห้า น้ำเจ็ด น้ำปลา น้ำเจ็ด แม่น น้ำเจ็ดบวง เออ 24 เด้ 24 กับน้ำปลาสี่ เออ น้ำปลาสอง น้ำสี่ หมวยมันเค็ม มันบ่เค็มโพดบ่ 24 นี่ อันนี้มันบางคนมันก็อิงตามความถนัดของเรานะ ผมเฮ็ด 53 คือผมขอเฮ็ดยัง 53 ไป 35 53 ก็ 79 นะ 57 หรือว่า 58 อิงตามระบบ อิงตามคน ตามเป็ด เป็ดใหญ่ก็ 58 ไปซั่นนะ เบิ่งตามเลือดมันอีก โอเค มี 58 57 มันก็มีสูตรไผสูตรมัน เขาเอิ้นว่าบ่มี สูตรตายตัว บ่ตายตัว บ่ตายตัว เลือดสะ เอา อยากกินเลือดบาวดีนนี่ อยากกินเลือดบาวดีนเฮ็ดไงนี่ กัดคอแล้ว ไปเถอะ โอ้ย ทุกคนเอ้ยเนาะ ว่าสิเฮ็ดเลือดแปงคักๆ ว่าสิเฮ็ด อุ้ย เสียดาย เลือดคว่ำก่อนเนาะ เรียบร้อยแล้ว ถ้วยปิ้น ยังเหลือส่ำนี่ ยังเหลืออยู่จานหนึ่ง เอาผิดกับพร เอาซ้ำไปง่วม เนี่ย ตายเองสิ เอาซ้ำกวบไว้ ซ้ำกวบไว้ เพิ่นพอสั่งว่า เอาซ้ำให้แน่ เพิ่นก็จับซ้ำทุบ นางน้อยว่า เอาซ้ำให้แน่ว่ะ เอากะละมังนี่ให้แน่ อ่ะ สรุปโยนความผิดวันนี้ฮะ บ่ ข้อยผิดเองแหละ โอ้ ข้อยได้ผิด ไปโทษด้วยนะ จักความหน่อยเนาะ เดี๋ยวนะ จักครัวอยู่ครัวกินเด้อ นางน้อยเด้อ เดี๋ยวเดี๋ยวนี้นี่ ตังเก่งเด้อ แฟนข้อยนี่เด้อ เก่งที่จะเอาเลย แต่เฮ็ดสภาพเขาเฮ็ดเองเบิด ปกติเป็นเบิด มันตายโตนะ สิ้นนะ ค่ำนี่ ทำไมกลัว กลัว นี่คือสิ้นนะ ครัวเป็ดเนาะทุกคนเนาะ เสียดาย โอ้ย เลือดมันปิ้นก่อน ข้อยอยากกินแต่แป้ง ไปซื้อเลือดเอาบ่ จับใหญ่ กระดอกกระดีอันนี้ จับ มากัน มาทางนี้มันจะย้อนแสง ได้อยู่ ได้หน้าแดงๆ นะ ย้อนแสง ไปซื้อหรือเปล่าน่ะ ไปไปเด้อ โอเค เอาเทียมซื้อมาลายเด้อ แล้วก็ตำนะ เทียมครบเหรอ ถือมาก็ได้ ตักพร้อมกันเลยเนาะ คำศรีบ้านพิมพ์จะไม่ซา จะดูจะมันเนาะ ผู้ใดเป็นลูกเป็นผัวเนี่ยจะสิโชคดี นี่เด้เมียข้อย หมั่นเนาะ เฮ้ บอกเต็มปากเต็มคำนี่เมียข้อย แม่นบ่หน่อย โอ้ แมวมันบ่เอากันบ่เฮ้ย จุเจ้าคือบ่ซอยกัน กันเนี่ยต้องแบบไปสิหน่อย ในอนาคตกับบ่นี่ แม่เขาบอกเรื่องอนาคต แต่ว่าตอนนี้มีแฟนอยู่ บัดนั้นพวกเขาเรื่องอนาคตแหละ ไม่ธรรมดา เอาบอกบ่จบ ได้เมียข้อย ต้องการตอบตกลงท้ายอนาคต หันดิ หันดิ ผัวเจ๊ขาว เห็นบ่ ได้แล้วแหละ เขาอยู่นี่แล้ว มีดบ่อยากเข้าพี่น้อง ว่าสิกินเลือดแปลงคัก เลือดขวมซ้ำ เสียดายเนาะ บ่ได้ตั้งใจว่าสิแซ่บมื้อนี้ พยาเขาเฮ็ดอบกับปีกเอา แซ่บคือกัน เสียดายแฮงเลือดขวมก่อน แพงเด้เนาะ ตื่มถอกตื่มทาน ที่ข่อยจับเป็ดซอย บ่ ข่อยแพงพู้น ข่อยบ่ได้แพงคือเจ้าดอก ข่อยแพงผู้นั้นพู้น โอ้ย ซอยเวียกซอยงานเนาะ เต้นอยู่ย่องๆ กะเป็นจั่งใดกะแพง ปานว่าบาสนาเจอเนื้อคู่นี่หว่า ชีวิต โอ้ยเนาะ สิพอส่ำนี้บ่เฮานี่ เนาะเจ๊ขาวเนาะ กันนี่ได้เนื้อคู่เจ้าอยู่ จับกล้องอยู่นี่ เนาะ จวดมือเขาได้ โอ้ย เป็นตาแพงเด้นะเจ้า เฮ็ดหยังก็ซอยกัน อยากมีโมเมนต์แบบนี้เด้เนาะ มื้อนี้โมเมนต์แต่งกินกับแฟน อนาคตคือภรรยา แม่นบ่ อนาคตคือภรรยา แม่ของลูก คันข่อยเอากันกับนางหน่อย มีไผสิซอยค่าดองอยู่บ่พี่น้อง เจ๊ขาวสิเอาปิ้งไก่มาซอยดอก ปิ้งไก่วะ หรือว่าเอาเบียร์เลยเนาะ สิซอยจัก 20 ลัง 10 ล้านซะจัง 20 ลังจักล้าน มันก็ 3-4 ล้านเนาะ โอ้ 20 ลังยังบ่ลืมเลย กับไผ เอากระซ้ำกระมาด้วยดิ ตัวนี้ก็ได้ ยาละ โอ้ย เอา โดด โดด โอ้ยเนาะ ลูกสาวข่อย โอ้ย จะได้คลุกเกลือใช่ปะ ฮะ คอเนี่ย แซ่บๆ มื้อนี้เราไปซีบา แซ่บๆ เลยมื้อนี้เฮาได้โอกาสมารับ ทำหน้าที่เป็นพ่อครัวกับแม่ครัวเนาะ ในงานรับใบปริญญาของพ่อวันเนาะ ของพ่อฮักอะไรพี่น้อง ของลูกสาวเพิ่นเนาะ ประสบ ก็เสียนเนาะ แบบว่าแล้วแบบจวดจวดนะ แม่น เฮายังมาเฮ็ดเป็น ยังมาคอยนะ หน้าวัดคนสวรรค์นี่จื่อบ่ เคยแบบว่า เออ มาบักซี่ ดีเอลบ่ อยู่สี่แยกในเมือง สี่แยกหม่อง บ่สิ มันแดงๆ นี่ มันเอาได้อยู่บ่ ฮะ เป็นหยังบ่ เออ ก็จะเอาลงอีกหน่อยหนึ่ง เออ ยังหม่องตัวซื้อของฝาก เก่งเว้ย หัวหน้ามันหั่นนะ สิย่อแล้วไง บางทีก็จักบอนแบบ ฮู้จักเนาะ แม่น ฮู้จักบอนกระดูกกระเดี้ยว เก่ง เก่งแฮง เก่งแฮงฮะ โอ้ย พวกเสือๆ พวกเห็นบ่ เฮ้ย โอ้ย พวกดอก พอใช่ไหม เนาะ หน้าตาจริงจัง จริงจังเนาะ แต่แพง แต่แพง แฟนเพเอ้ย ตาฮักแฮงบ่ แต่ เมียเราเป็นคนเซโน รุ่นบ่ ยืนรุ่นไกลๆ เป็นคนเซโน เซโน ใครก็ใส่เสื้อขาวเนี่ย เราเป็นคนปากเซ คอยอะ เพิ่งมากินปิ้งเป็ด เพิ่ง ปิ้งเป็ด เลือดแปลงเป็ด เพิ่ง สิไปกินอยู่คือกัน อ๋อ เออ เออ เอาไปครับ เอียงหันพุกมันบอก บอกให้ดัง คนมัน ผู้ขี่นะ ทุกคนเลย สิเดินทางไปบ้านเบาซุปเดี๋ยววันนี้ อ่ะ สิไปใส่ สิไปตอนนี้เลยสิวะ แม่น อ้าว ว่าได้ มาครับแล้ว อร่อย โอ้ย ข่อยสิจังได๋บัดนี้ สิคิดฮอดทีแล้ว คิดฮอดเด้ โอ้ มีคนกอดแล้วมันเจ๊เขา จักสิกอดไผเนาะบัดนี้ ฮะ บ่ไปบ่ได้บ่ บ่ได้ ต้องไป เจ้าบ่คิดฮอดข่อยบ่ บ่ อยากไป คิดฮอดข่อยในกลัว คิดฮอด ไป ไป เดี๋ยวจะไปเจอกัน ไปแวะ ไปสิเมือไปแวะเลย โดย สิจัดให้เนาะ จักให้ จัดชุดใหญ่ให้โดด จักให้ ฮะ จักให้ จงไว้ให้จักให้ จงให้ไปเกี่ยวจักให้ จะว่าไปเกี่ยวเขาบ่ เสื้อว่าสกุลบ่ ฮะ ก็อยากไปจ้ะ พอ จะกอดเราหลายเทื่อเลยก็ควรไป ได้ บ่ได้ ขอบ่เคยกอดได้นอกจากเจ้า จ้างตัวนี้ก็ได้ โอ้ย แพงเด้ ซอยกัน กินดิบขาดแล้วนะ บางคนก็กินดิบนะ บ่ว่า กิน บ่ได้เลือดเป็ดนี่ได้ บ่สิ เขาอยากกินดิบบ่ กินกับเหล้าที่บอก บ่นะ บ่มีนะ ล้างไม่นะ เออ เดี๋ยวว่า กินสิกัน ข่อยเคยกิน บ่ได้ดอก กินบ่ดอกแล้วค่ะ บ่ได้เด้อพี่น้อง ได้เหรอ ฮักคู่นี้เว้ย คู่สร้างคู่สมหรือคู่หยังเฮ้ยเฮา บ่ คู่สมรส คู่สมรส คู่สร้างคู่สม คู่เวรคู่กรรมเนาะ ดุเท่าใด โอ้ย มานั่งใกล้ๆ ก่อน สมมุติมีลูกเฮ็ดได้บัดนี้ฮะ แต่ลูกสิสอนลูกคั่วเป็ดอยู่บ่ สอนเฮ็ดกินได้ลูกค่ะ อันนี้เขาให้ซื้อ ก็แล้วแต่มันเนาะ แล้วแต่มันมัก แต่บ่ต้องบังคับ ตามใจลูกนะ น้อยนะ พอแล้ว เนี่ย ล้างไว้เลยเนาะ พอแล้ว ต้องเอานะ พอแล้ว ตัดภาพมาบัดนี้ คั่วแล้วเรียบร้อยแล้วทุกคน แล้วก็เฮ็ด ซอยหัวสิงไคใส่ ซอยหัวสิงไค อีก แม่นหยังอันนี้ฮะ สิเฮ็ด ตัวนี้สิเฮ็ดอบ ตัวนี้ อบ ตัวนี้สิเฮ็ดปิ้ง ให้นางหน่อย ซอยหัวสิง ให้นางหน่อยเป็นคนล้างผักล้างหญ้า แล้วก็สิเป็นคนปรุงเนาะ อันนี้ซอย ซอยแล้วซอยอ่ะ ตัดเอาความสนาน นี่หล่อนจ้ะ ได้อยู่ ใส่ตำ แม่น ใส่เบิดเลย โอ้ย นั่นนะ ซอยกันเห็นนะ แต่มันมีความสุขกันแล้ว ก็มันสุด เลย สุดเลยเนี่ย น้าสาวเลย จะเฮ็ดกินเป็นเหรอ โอ้ สบาย แม่นบ่ กินเป็นก็ต้องเฮ็ดเป็น โอ้ เสียบขาดแล้วจ้ะวะ ได้ อีหลี ก็มาเฮ็ดกินเลย แม่นบ่ เฮ็ดคงเฮ็ดกิน ได้ ได้ น้องหน่อยก็มักเฮ็ดกินเนาะ กับซีก็มักเฮ็ดกินทุกคน ก็ได้เห็นวันนี้อยู่ไทยปะ ไปบ่ เป็ดยังอยู่ไทย อยู่ลาวดีแล้ว นาไผสิเฮ็ดเลย จะได้เปิดธุรกิจอยู่ เปิดธุรกิจได้เป็นเชฟ เป็นเชฟ เออ เปิดร้านขายอาหารตามสั่งเนาะ เนาะ เวลาเนาะ เดี๋ยวหาเงินนำกันก่อนเนาะ หาเงินก่อน พอได้เงินสักก้อนหนึ่งบัดนั้นเนาะ แล้วก็เปิดร้านอาหารตามสั่ง แม่น เจ้าก็เปิดร้านอาหาร ข้อยก็ไปถ่ายคลิปบัดนี้เนาะ โอ้ สุดๆ นะ ความฝัน อันนี้เป็นใบมะกรูดนะคะทุกคน แซ่บๆ แซ่บๆ เฮ็ดเป็น เสียบ เฮ็ดเสียบอยู่บ่ล่ะ จังหวะ ตาซีเบิ่งแล้วยังมั่นใจตัวเองบ่ได้ เสียบ ให้ทุกสิหวานสินัวสิแซ่บอยู่นะ แบบ เพราะเขาใส่ใจ เขาใส่ใจ เพิ่นใส่ใจเบิ่งทุกเจ้า ข้อยเห็นข้อยยังอยากจะเฮ็ดเป็นแบบซอยกันแบบนี้ ใส่หม้อเลยครับ อันนี้หม้ออยู่ปุ๊บ อันนี้ได้ตั้งอยู่นั่นแหละ เออ นี่บ่ นั่นแหละ มาคันนี้ใส่มา แต่ละอันนี้ก็คือเอาพวกมาตำ สิอบก่อนเลยสิยัง แม่นสิอบ อบแบบสดน้ำนะ ซอยตำสปีด ตำสปีดก่อน ซอยอันเดียว อันเดียวก็ได้นะ ได้ครับ ใส่กระเทียม เป็นแต่แซ่บเด้อสิกัน ไม่ แซ่บๆ ขนาดยังบ่นั่นนะ แต่ เดี๋ยวขอล้างอันนี้ก่อนจ้า ตะไคร้ คลิปนี้ครับ ชมกันยาวๆ เนาะทุกคนเนาะ เพราะว่าเป็นคลิปเฮ็ดกินที่แบบยาวเลย บ่าว แต่ละขั้นตอน ผู้บ่าวผู้สาว อันนี้ตั้งชื่ออะไรยังเกาะ ข้าวใหม่ปลามัน หรือว่าจังไดเกาะคำซี เออ ผู้ฮัก ฮักนิรันดร์ตลอด อันนี้ก็เล่าแค่นี้เลย บอก อยากเห็นคำคมคือจุเพิ่นนะ เห็นบ่เป็น โอ้ย รอยยิ้มนะ แบบว่าเฮ็ดไปกะกึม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  แบบว่ามีความสุขนะ เดี๋ยวก็ยิ้มไปนะ มื้อใดเจ๊ขาวสิมีโอกาสเด้เนาะ เอาดีมาเด้ ค่ะ โอกาสที่หายไปอ่ะติ เขาก็มีผู้สาวของเขาอยู่ ใช่ไหม เดี๋ยวมีแบบว่าครูอยู่บ่ บ่มี บ่มี ในความคิดนะ กะแบบ กะอยากมีแบบว่า ครูดูแลนะ บ่ถึงขนาดนั้น แบบว่า มีหยังเวลาเฮาปรึกษากันหั้นนะ เวลามีปัญหา เออ บ่ต้องอยู่นำกันก็ได้ แบบว่ามีหยังแบบว่าคิดฮอดคิดหยังกันหั้นนะ แบบปรึกษาหารือกันเวลาทุกข์เวลาเครียดเวลาหยังแบบบ่ได้คุยหยังกับไผหั้นนะ จักมีนั่นน่ะ อายุ 50-60 ก็เอาจ้ะ แบบว่า แบบว่ามีคนโทรหานั่นนี่ แบบว่า ได้คุยได้หยังแต่ละมื้อ เขาบ่เหงา งานเนาะ มื้อขายปิ้งไก่ก็บ่ได้ แม่น แม่น ให้มีกำลังใจเนาะ ปีหนึ่งเจอกันเทื่อหนึ่งสองเทื่อก็คงสิดีแบบนี้นะ ปากเซคือสิดีเนาะ ที่ได้เที่ยวมาปากเซ แม่น คนมาหากัน หรือว่าแถว แบบอันแถวเมืองนอกว่าสิทุกคนเนาะ แบบอายุ 50-60 ก็ได้เด้อ บ่เกี่ยงเด้อ เจ๊ขาวนะ โอ้ เป็นตาแซ่บนะ บ่ได้เอามือคนบ่ ฮะ มือคน เอามือคนเลยบ่ แม่นหยังเหลืองๆ นี่ คนอร์ก้อน คนอร์ก้อนเนาะ มาละ ตำบ่นี่ เซฟอีกแล้วจุเจ้าเนี่ย โทษ เฮ็ดแบบมิชลินเขาโยนจังไดก็ อยากเห็นมิชลินของคำศรีเฮ็ดได้ นี่คือมิชลิน เอาอยู่โฮยเกลือหั่นเด้ อ๋อ ตำสปีด แม่นตำสปีด เขาบ่ฮู้จักใช่ไหมครับ เอาโฮยเกลือหั่นเด้ เวลาเขาปิ้งซี้นแล้วล่ะ อ๋อ ขาโฮย ขาโฮย เซฟมิชลินได้ อุ้ย อันนี้หม้อ อันนี้คือมาตั้งบังความฮักของเขาเจ้าสองคนแท้ๆ ถ่ายไปก็เห็นแต่ก้นอันนั้นนะ เอาใส่หม้อนี่บ่หรืออบนี่ นี่ก็ขอบใจเจ๊ขาวอีกคนหนึ่งเนาะ เป็นมือ เอาขอบใจอีกแล้ว เห็นขอบใจมันนี่ประมาณเนาะ สามแม่ลูกคือเก่าเฮานี่ นี่ก็เป็น มันก็ได้ใส่หยัง เพิ่นสิมาขอบใจอีกแล้ว เพิ่นว่าคือขอบใจคุณเควินแท้ อ๋อ ขอบใจเลยเนาะ ข้อยก็ บัดที่ข้อยขอบใจเจ้า เจ้าพะว่าอันนั้นแบบว่าหลายเทื่อแล้ว บัดสิ เฮาอยู่ที่ใจพี่นะ เห็นแล้วก็ โอ้ย เจ๊ขาวได้กินแต่มีบุญปากเลยเนี่ย ได้สิแซ่บ เราใส่หนังเนาะ ขนมอันหนึ่ง ฮะ ซอสหอยบ่ ใส่นะ มีบ่ มีสูตรแล้วมันมีอยู่ใส่ หลายอยู่ แป้งนัวซะอีก แบบนั้นแหละ แบบนี้แหละ สีเฉพาะตัวนี้ มันเด็ดกว่านี้เลย มันเด็ดกว่านี้แหละ มันเด็ดกว่านี้เลย คำศรีมันเฮ็ดแซ่บหยังดอก เฮ็ดต่อ อันนี้ใส่แป้งนัวแหละ คือใส่แต่น้ำตาล คำศรีลืมนะ บ่ ใส่เท่านั้นเด้ อีกก็ได้นะ อีก มันจังนัว นี่ มันมี นี่เด้ อีก แบบสิแหละ คนลาวสิกินอันนัวๆ เนี่ยเนาะ ฮะ โอ้ย กะหรี่ของกะหรี่ก็มี โอ้ย อย่าว่า เอ้า สีมึงว่ากูเป็นกะหรี่บ่นี่ฮะ อ๋อ นี่เด้ ซอสหอยนางรม ป้าอยู่ซื่อก็ว่าเจ๊ขาวเป็นกะหรี่ ยกขึ้นมา อ๋อ อยากด่าก็ว่าด่าตรงๆ เลยแหละ ผงกะหรี่ ผงกะหรี่ อ๋อ แล้วไป มันเครื่องเนาะแม่เนาะ เครื่องได้ ยกขึ้นมาผัดแนมหนานี่กะหรี่ ป้าด ขออนุญาตเด้อ บัดนี้เด้อ เสร็จยัง เอามือเขย่า เขย่า ให้มันเข้าน้ำเข้าเนื้อเด้ แซ่บ ใช่ หมักไว้ก่อนจัก 3 ชั่วโมงจะมาเฮ็ดนี่ให้คักเด้อ พอดีเมือก่อนเด้อ ให้เจ้าจะอยู่สองคนเด้อ เพราะว่าเพิ่นไปทำกับข้าวนะ อ๋อ หากินได้ดีครับ รายละเอียดใส่ใจเนาะ คำศรีเนี่ยนะ ที่สำคัญนะ เฮาสิต้องใส่ใจเลย เอ้า แม่นบ่ลิดเลย เฮ็ดอาหารนี่ต้องใส่ใจ ถ้าเราเฮ็ดบ่ใส่ใจแบบเฮ็ดอารมณ์บ่รวย พอแต่แล้วมื้อนะ มันก็ บ่ ข้อยเบิ่งคลิปเจ้าแม่นหยังเจ้าหั้นนะ คือแบบว่าคนแม่นหยังก็ได้ บ่ได้ใส่ใจแบบนี้นะ บัดมาสัมผัสตัวจริงมาแบบว่าคลุกคลีกันน่ะนะ รู้สึกแบบว่าเท่ารายละเอียดทุกอย่างเนาะ ให้ความสำคัญ เป็นได้ เป็นได้ ลูกสาว งามแท้เด้ มื้อนี้แต่งคือใส่หมวกเป็นสาวเกาหลีเกาใจบ่ ผมมันบ่ได้ใส่ อ่ะ บ่ได้สระ คือเฮาไปสระนำกันเมื่อวานนี่ แบบผมมันแบบมันมีคนยิงงานหัวเสร็จแบบ เสร็จยังนี่ฮะ พากันเฮ็ดหยังอันนี้ บ่ ไอ้คำศรี ไม่ได้เสร็จ ปิ้งตัวนี้ จะเสร็จ ใช่ อันนี้จะเป็นซอสหอยนะคะทุกคน ตัวนี้น้ำตาลเสียเปล่าหรอ ใส่อีกหน่อยหนึ่ง มันหลายเด้นี่ บ่ใส่บ่พริกหอม ใส่ ใส่ เผ็ด ใส่ ไผ่ใส่ซะบ่ เออ สูตรเนาะ แม่ไม่ได้แซ่บ ใส่น้ำตาล ออกหวานหน่อยหนึ่งกับแซ่บเนาะ เอาน้ำตาลใส่อีกหน่อยก็ได้ เอาน้ำตาลมาใส่ในกำหนึ่ง หวาน หมดโลด บ่ อีก มันบ่ได้ดอกนะ เพราะว่าเขาใส่ เออ ใส่หลายหน่อยก็ได้ มันสิหวานกับอันนี้นะ เดี๋ยวซอสหอม บ่ สีหมูไม่รู้ว่า อ่ะ บ่นั่งให้กำลังใจ คือยืนให้กำลังใจ โอ้ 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 โอ้ย รู้สึกเฮ็ดไปยิ้มไปเนาะครับ สีเนี่ยมันมีความสุข น้ำปลาเนี่ย นี่ว่ะ เออ น้ำปลาอยู่นอกเลย ให้มันกลมกล่อมมาเด้ ความนัวของน้ำปลามันสิโดดขึ้นอีกเลยนะ บ่ได้ใส่เกลือ ใส่บ่กินหรือใส่ขนม ใส่ เจ๊ขาวเป็นเจ้าของร้านปิ้งไก่อยู่หัก แต่เลือกเป็ดนี่แบบว่าเฮ็ดแบบสูตรของไผของมันนะ เจ๊ขาวออกหวาน ๆ มันก็สิต่างกัน มันก็ต่าง แล้วแต่มุมมองคนชอบ สิใส่อยู่จักสองบ่วง เอาบ่วงมาต้องก็ได้ สิก็ได้ มันสิเค็ม อีกอันหนึ่ง พอ ก็ใส่เกลืออีกนิดนึง ตัวนี้มันนัวแบบ มันสู้กันเลย เนาะ เดี๋ยวหอมหมูนะ เขาหอมเนาะ เอ้ย ใส่บ่วงเผ็ด เผ็ด พอแล้ว เผ็ดอะไรก็แซ่บ โอเค ทุกคนเนาะ วันนี้เดี๋ยวเราสิออกไปปิ้งอยู่นอก ไป พ้อกันพุ้นละ ไป โอ้ย เฮ็ดหยังลูกสาว ลูกสาว ปลากะปิเป๊ะ เอาคำสีไปใส่ ไม่อยาก ป๊าด ตกเป็นเหย้าแม่เฮือนเถอะเนาะ มันมีกระตาดนั่นน่ะ บอกกระตาดบางอันนั้นนะ ใส่ กระตาดที่สูงๆ อันนั้นแบบว่ามัน จักหน่อย คำสี คำสี เพิ่นไปใส่แล้ว ฮะ เป็นจังได๋ก่อน เป็นตาแซ่บ เห็นบ่ ใส่ใจ ยอดไหมคะ ปิ้งปลาคอแล้วก็ตำแจ่วหน่อไม้ส้มแล้วก็ผักกะโหลนเนาะ เนาะ เนาะ คงสิแซ่บ มันแบบเนาะ กินแบบยูทูบ หรือว่าเขาใส่เฮ็ดอันนั้นนะ บ่ อันนั้นเขาเอิ้นหยังก่อน ตำบักถั่วเนาะ อยู่ท่งไฮ่ท่งนาเนาะ ตอนเฮายังน้อย น้ำเกี่ยวข้าว ฮ้อนๆ แต่สิแซ่บ แต่คำสีจะเป็นคนเอือ แม่น หอมเนาะ มันรู้สึกเนาะ คนเขาจะเฮ็ดเป็นแหละประมาณนี้ แม่น แม่น คือว่าทุกคนเฮ็ดต่างสูตรกันนะเนาะ แม่น แม่น ที่ครัว แต่ว่าเขาใส่ มันไฟบ่แฮงบ่ หรือว่าจังได๋ แห้งแล้ว แห้งแล้วบ่ สมัยก่อน โอเค เดี๋ยวจะได้กินแล้ว หรือว่าเขาไปหากระแตะอันไหนสูงๆ หั่นนะ เดี๋ยวเบิ่ง สิไปเบิ่งด้านหลัง ใจประเสริฐอีหลี คนที่อยู่กับคนเราไว้เนี่ย จำบ่ได้นะ บ่ทันกับบ่ต้อง ตะม่วนนะทางนั้นเลยนะ เสียงหัวเป็นตะม่วนตะม่วนนะทางนั้นเนาะ ลองไปถ่ายเพิ่นเบิ่งค่ะ ฮะ บ่ เพิ่นอันนั้นเด้ เพิ่นคาคุยเวียกคุยหยังกันเด้ เหลืองเลยได้ เหลืองเลยได้ น่ากินที่สุด เพราะว่า เพราะอะไร เพราะเราสวย ใช่ค่ะ ปิ้งเป็ดจ้ะทุกคน มักตัวให้บอกตัว ตัวฝรั่ง แม่ก็ เออ ยังว่าเขาเคยกินอยู่ อาก้อยก็มา แล้วก็อาริต้าก็มาเนาะทุกคนเนาะ ตัดภาพมาอีกเทื่อหนึ่ง สบายดี แต่ว่าเพิ่นมาแวะหน่อยหนึ่ง เสี่ยวน้องน้อยเด้อ ฮะ เสี่ยวน้องน้อย เออ เสี่ยวใหม่เลย เพิ่นมาแวะหน่อยหนึ่งเนาะ สิออกไปบ้านบ่าวสุก กับซีก็ว่าสิไปบ้านบ่าวสุกคือกัน แต่ว่ามื้อนี้ ค่ะ ค่าแล้วก็เพราะว่ามื้ออื่นน่ะสิออกเมือสวรรค์น่ะนะ มื้ออื่นสิเมือเกี่ยวข้าว เพราะอยู่บ้านก็เกี่ยวข้าวนะ ก็เลยว่าบ่ได้ไปเนาะ มาหาใบประกาศก็ยาวเลยมื้อนี้ ขอโทษเด้อบ่าวสุกเด้อ บ่ได้ไปเนาะ ไปรับ เมื่อวานไปรับน้องน้อย วันนี้ว่าสิไปเกี่ยวข้าวพอดี มื้อสิเมือสวรรค์ เมื่อวานก็ตั้งใจไปรับน้องน้อยอยู่เฮือน ว่าสิไปเกี่ยวข้าวซอยบ่าวสุก พอดีผิดพลาดทางเทคนิคนิดหนึ่ง ก็เลยบ่ได้ไป ตั้งจังใดก็ขอโทษบ่าวสุกเด้อ ที่เฮ็ดให้มีความหวัง บ่าวสุกสิอัดคลิปอันประจานมึงแหละ เด้ ขอโทษเลยเด้ ที่เฮ็ดให้มีความหวังเด้ เขาก็มีเวียกแน่ เพราะว่าอยู่บ้านก็เกี่ยวข้าวแน่นะ ก็เลยว่าสิมาเกี่ยวข้าวอยู่พุ่นแน่ แซ่บบ่นะสาว เอากิน ป้อนแน่ ป้อนแน่ อ้าปากงาบๆอยู่ พริกปิ้ง เฮ้ย พริกเจ้า นี่ถามซิมบ่อนโอ้ ข้อยกิน ไปมาแต่ละแขก ตอนนี้ก็ยังบ่ทันได้เห็นหน้าลูกสาวเพิ่นซ้ำเนาะ เดี๋ยวจักหน่อยสิถ่ายให้เบิ่งเนาะ ลูกสาวเพิ่นที่ว่ารับใบประกาศทุกคน เอา สรุปเขาบ่ได้ไปเกี่ยวข้าวบ้านบ่าวสุกบ่ บ่ได้ไปแล้ว มื้อนี้ก็สิกลับแล้ว เดี๋ยวว่าไปแว่สักเกี่ยวข้าวซอยเพิ่นสักเคิ่งไฮ่ไปสิ ว่าเขาเกี่ยวเลยเด้อ ไปสิไปบ้านข้างล่างเนาะ เพราะว่าก็อยากไปเห็นบ้านแม่ย่าใหม่เด้ เออ ก็มื้อจังว่ากันอีก แม่ย่าเด้ บ่ ซั่นมื้อจังว่ากันอีกเทื่อนึง มื้อนี้มันค่ำแล้วเด้ ตอนนี้มันก็ 3 โมงครึ่งแล้วตอนนี้นี่ ไป ไปแล้วเจ้าสิเมือบ่เดียว บ่เกี่ยว ไปเปลืองข้าวสุกบ่ได้ เออ บ่เฮาเกี่ยวสักสามไฮ่ก็พอ เออ สามไฮ่ก่อน จะเห็นแล้วไฮ่นามัน เห็นแล้ว จะแล้วมื้อไฮ่หนึ่งก็ว่าอายาย เออ นั่นแหละ เพราะว่าสมัยยังน้อย ไฮ่หนึ่งน่ะเบิดมื้อเด้อ ว่าสิบอกไฮ่นาบักสุกเด้อ ก็สิเกี่ยวอันละ จะไปเกี่ยว จะไปเกี่ยว เอาไฮ่หนึ่ง ไฮ่หนึ่งแล้วนะ เฮกตาร์หนึ่ง ข้อยไปดำมาแล้ว ว่ายังดอกไฮ่นาบักสุก ก็ไปไถมาแล้ว มันเฮ็ดใหม่เมื่อไหร่ เออ เกี่ยวเอาอะไรเนาะ ฮ้อนบ่ ฮะ บ่ได้ค่ะ พริก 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 เออ นี่แหละทุกคนเนาะ มื้อนี้ก็มาอันน่ะ ร่วมแสดงความยินดีกับน้องนิว สวัสดีค่ะ นี่เนาะ บัณฑิตใหม่ของพวกเฮา ลูกสาวพอวันจักปีแล้วน้องล่ะ 21 เลย วันนี้เรียนจบ ไผสูงส่ำกันบ่กับนางหน่อย แท้กันนู่นน่ะ นี่สูงกว่าบ่ ตกเลย เรียนจบแล้วบัดนี้ไปเฮ็ดเวียกหยังต่อบัดนี้ หรือว่าสิเรียนต่ออีกบ่ โดย บ่ เฮ็ดเวียกอยู่บ่อนเก่าก่อน อยู่บ่อนเก่า ฮ้านปิ้งเป็ดบ่อนเก่าอยู่เซโนพุ้นตะวะ แม่น บ่อนเก่าเด้ บ่ได้เฮ็ดเวียกอยู่บ่อนเก่านะ อันนี้น้องนิวเด้อ ที่ว่ามารับใบประกาศเพิ่นมื้อนี้เนาะ หน้าตาก็เป็นตาฮักตาซังเนาะทุกคนเนาะ ไปออกไป ใกล้ๆนี่ ซอยเลยรถนี่ สุกเบิดแล้วตัวนี้นี่ สับเลยรถ เจ้าผู้หาใส่ผ้ากันเปื้อน มันเปื้อนนะฮะ ของน้ำ ผ้าเหลืองงามๆนะ ผ้าเหลืองงามมากนะ หน่อย นี่แหละทุกคนเนาะ บัดนี้ก็สิได้จบคลิปเลยเด้อ บัดนี้เด้อ คลิปเลย สิจบแล้ว สิได้มีแต่ว่าสินั่ง มาถ่ายเอาแม่พันมาจบแล้ว บ่ สินั่งซุ่มแซวตามอัธยาศัยว่าซั่นซะ สุดท้ายท้ายสุดเด็กก็อย่าลืม ฝากไปกดติดตามช่อง YouTube ของพอวัน TKS TKS โอ้ แล้วก็ทั้งช่องเจคาเซโน แล้วก็ทั้งช่องแม่น้อย Family แล้วก็ฝากติดตาม แล้วก็ฝากติดตามพวกเฮาสองคนนำเนาะ จะได้ก็ ตอนนี้ก้าวสู่ 80,000 ซับสไครบ์เนาะ จะได้ก็ฝากเป็นกำลังใจ แล้วก็ฝากเบิ่งโฆษณา ที่สำคัญเนาะ ฝากเบิ่งโฆษณานั่นแหละ ลูกได้สมหวังเด้อลูกเด้อ สาธุ เนาะ เพราะว่าสาธุยังมันคือกับเฮาสองคน คือกับเจ้านำ คือกับข้อยนำมันเด้ โอเคเด้อทุกคน เดี๋ยวเฮาก็สิได้ จะเข้าจะถ่ายแป๊บนึง เอาเป๊ปซี่ก็ได้ มื้อนี้นางน้อยก็คั่วเป็ดซอยเด้อ เป็นเนาะ จักเนาะ เป็นนะเนาะ ย่องแต่ผู้สาวเนาะ บัดแม่บ่เอิ้นเนาะ แม่บ่ย่อง เปิดร้านอาหารตามสั่งหรือว่าเฮ็ดขายเครื่องนั่นนี่เนาะ เดี๋ยวสิเปิดร้านให้ สิลงทุนให้เด้อ ดีเลยเนาะ เอาอาหารกันนี่เนาะ เจ้าก็เปิดร้านขายเครื่อง ข้อยก็ไปถ่าย YouTube นั่นนี่ โอ้ย มีลูกจักสองคน เฮือนหลัง แล้วแม่นเหมือน ชีวิตมันโคตรจะแฮปปี้แล้ว มีเฮือนอยู่ มีครอบครัวที่อบอุ่นเนาะ โอ้ย จังแม่นสร้าง เป็นสร้างนา โอเคทุกคน เดี๋ยวพบกันใหม่คลิปหน้าเด้อ ทักทายนะฮะ จะได้กลับฝาก สบายดี สวัสดีครับ บ๊ายบายเด้อ